विजयानुवृत्त्या अपि स्वदोर्भ्यां विजयाच्युताभ्याम् अपि सदोर्भ्यां धर्मः परिपाति सेतुम् धर्मेण धर्मः दुर्योधनोऽतप्यत यत्सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या हरे कृष्ण माता जी। हरे कृष्ण माता जी। अपि स्वदोर्भ्यां विजयाच्युताभ्याम् अपि सदोर्भ्यां विजयाच्युताभ्याम् धर्मेण धर्मः परिपाति सेतुम् धर्मेण दुर्योधनोऽतप्यत यत्सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या हरे कृष्ण। अपि सदोर्भ्यां विजयाच्युताभ्याम् धर्मेण धर्मः परिपाति सेतुम् धर्मेण दुर्योधनोऽतप्यत यत्सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। अपि सदोर्भ्यां धर्मेण धर्मः परिपाति सेतुम् धर्मेण परिपाति सेतुम् दुर्योधनोऽतप्यत यत्सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या हरे कृष्ण प्रभु। अपि सर्वदोभ्यं विजयाच्युताभ्यम् धर्मेण धर्मः परिपाति सेतुम् दुर्योधनोऽतप्यत यत् सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या తర్వాత రాజేశ్వరి రాణి మాతాజీ अपि स्वदोर्भ्यां विजयाच्युताभ्याम् धर्मेण धर्मः परिपाति सेतुम् दुर्योधनोऽतप्यत यत्सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या
విజయానువృత్య హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. అపి స్వదోభ్యాం విజయాద్యుతాభ్యాం అపి సదోర్భ్యాం విజయాచ్యుతాభ్యాం ధర్మేణ ధర్మః పరిపాతి సేతుం ధర్మేణ ధర్మః పరిపాతి సేతుం దుర్యోధన ఆతప్యత యత్సభాయాం దుర్యోధనోతప్యతయత్సభాయాం సామ్రాజ్యలక్ష్మ్యా విజయానువృత్య సామ్రాజ్యలక్ష్మ్యా విజయానువృత్య. ధన్యవాదాలు. మాతాజీ మీనింగ్స్ చెప్పించండి మాతాజీ. అలాగే మాతాజీ. హరే కృష్ణ. అపి కూడా స్వదోర్భ్యాం స్వబాహువులు విజయ అర్జునుడు అచ్యుతాభ్యాం శ్రీకృష్ణునితో సహా ధర్మేణ ధర్మ నియమములపై ధర్మ ధర్మరాజు పరిపాతి పాలించును సేతుం ధర్మము పట్ల గౌరవము దుర్యోధన దుర్యోధనుడు అతప్యత ద్వేషించెను యత్ ఎవని సభాయాం రాజసభ సామ్రాజ్యము లక్ష్మ్యా వైభవము విజయ అనువృత్య అర్జునుని సేవ ద్వారా ధర్మపథము పట్ల గౌరవంతోనూ ధర్మ నియమానుసారమును యుధిష్ఠిరుడు ఇప్పుడు రాజ్యమును ఏలుచున్నాడా ఎనియు నేను విచారణ కావింపగోరుదును. శ్రీకృష్ణుడు మరియు అర్జునుని బాహువులచే ధర్మరాజు అతని సొంత బాహువుల వలె రక్షింపబడిన కారణమున పూర్వము దుర్యోధనుడు ద్వేషముతో దహించుకొని పోయి ఉండెను. ధర్మము పట్ల గౌరవంతోనూ ధర్మపథము పట్ల గౌరవంతోనూ ధర్మ నియమానుసారమును యుధిష్ఠిరుడు ఇప్పుడు రాజ్యము నేలుచున్నాడా అనియు నేను విచారణ కావింపగోరుదును. శ్రీకృష్ణుడు మరియు అర్జునుని బాహువులచే ధర్మరాజు అతని సొంత బాహువుల వలె రక్షింపబడిన కారణమున పూర్వము దుర్యోధనుడు ద్వేషముతో దహించుకొని పోయి ఉండెను. భాష్యము సుజాత మాతాజీ అడిగాడు. చిన్నదే మాతాజీ. హరే కృష్ణ మాతాజీ. భాష్యము. యుధిష్ఠిర మహారాజు ధర్మమునకు చిహ్నమై ఉండెను. శ్రీకృష్ణ భగవానుడు మరియు అర్జునుని సహాయమున అతడు రాజ్యము ఏలునప్పుడు అతని రాజ్య వైభవము స్వర్గ రాజ్యపు సకల వైభవముల కల్పనలను అతిశయించెను. అతన్ని నిజ బాహువులు శ్రీకృష్ణ భగవానుడు మరియు బాహువులు శ్రీకృష్ణ భగవానుడు మరియు అర్జునుడే. ఆ విధముగా అతడు సర్వుల వైభవమును అతిశయించెను. అట్టి వైభవం పట్ల
అసూయాగ్రస్తుడై దుర్యోధనుడు ధర్మరాజును కష్టముల పాలు చేయుటకు పెక్కు ప్రణాళికలను యోచించెను. చివరకు కురుక్షేత్ర యుద్ధము కూడా కల్పించెను. ఆ యుద్ధానంతరము ధర్మరాజు తన న్యాయబద్ధముకు రాజ్యమును తిరిగి పాలింపగలిగెను. ఆ విధముగా అతడు ధర్మము యొక్క గౌరవాధరములను పునఃస్థాపించెను. ధర్మరాజు వంటి పుణ్యాత్ముడు రాజుచే పాలింపబడ్డ రాజ్యపు శోభ అదియే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామికి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో అంత యదు వంశ జల్కి ప్రతి ఒక్కరికినో భగవంతుడు చాలా ఆత్మీయుడు. శ్రీకృష్ణుడే తమ ఆత్మగా అంగీకరించేవారు. ఆ విధంగా అనన్యంగా అతని పథమునే అనుసరించేవారు అగు హృదీకుడు, చారుదేశుడు, గదుడు, సత్యభామాతనయుడు వంటి ఇతరులు కుశలగంగా ఉన్నారా? ఫస్ట్ గా వాళ్ళు యదువంశం గురించి యదువుల గురించి ప్రశ్నించారు విదురుడు. తర్వాత ఇప్పుడు పాండవులు తన సహోదర పాండుపుత్రులు. సో ఫస్ట్గా ధర్మరాజు యుధిష్ఠిరుడు. సో ధర్మరాజు యుధిష్ఠిరుడు ధర్మపథం, ధర్మ సంకేతం. యుధిష్ఠిర మహారాజు ధర్మమునకు చిన్నమై ఉండేది. యుధిష్ఠిర ధర్మరాజ్. సో వాళ్ళకి ఏది ఒక ఇదిలే, కంపారిజన్లే, పోల్చేకవ్వదు దుర్యోధనుడు. సో దుర్యోధనుడు పెద్ద డిస్క్వాలిఫికేషన్ అంటే ఈష అంటే అసూయాభావం. అట్టి వైభవం పట్ల అసూయాగ్రస్తుడైన దుర్యోధనుడు ధర్మరాజును కష్టముల పాలు చేయుటకు పెక్కు ప్రణాళికలను యోచించాడు. సో మొదటించిన అది ఈశాభావం, ఇది అసూయాభావం. సో ఇది రాజు, ఎవరు మహారాజుగా ఉంటారో వాళ్ళతో ఇది రాదు. సో ఇది భౌతిక జగత్తులో ఉంటుంది, ఈశా అసూయ అనేది ఉంటుంది, భౌతిక కల్మషం. అయితే మహారాజు వాళ్ళు భగవంతుని ప్రతినిధించేది నరదేవ. సో వాళ్ళలో ఇది రాదు. సో యుధిష్ఠిర గురించి చెప్పేది అజాత శత్రు. వాళ్ళకి ఒక టైట్లో ఒక పేరు, ఎవరు శత్రువు పుట్టలేదు. అతని ఇక్కడ దుర్యోధనలో చూస్తే శత్రువుగా ఉన్నారు. అంటే అస్వభావం, తామసిక స్వభావం నుండి వాళ్ళు శత్రుత్వం సాధించేది. లేకుంటే యుధిష్ఠిర మహారాజు వంటి వ్యక్తులకి ఎవరు కూడా శత్రువులు లేరు. సో ఇప్పుడు చెప్తారు ముందు విదురుడు గురించి కూడా అలాగే చెప్తారు. విదురుడికి కూడా ఏది కూడా అసూయ భావం లేదు. అందరు ప్రతి ఒక్కరికి వాళ్ళు శ్రేయాభిలాషిక, వెల్ విషర్. సో ధృతరాష్ట్రుడికి వాళ్ళు ఉపదేశిస్తుండ్రి, వాళ్ళు ఒక అసూయభావం నుండి కాదు. వాళ్ళు ఉపదేశిస్తుండింది వాళ్ళు అయ్యో నరకంకి వెళ్తున్నారు కదా, వాళ్ళు నరక ద్వారం ప్రవేశం అవుతున్నారు కదా. వాళ్ళు అక్కడి నుంచి ఉద్ధరించేదానికి వాళ్ళకి మార్గదర్శనం ఇస్తుంటారు. సో తర్వాత వాళ్ళు వీళ్ళ గురించి కూడా అడుగుతారు. ఇప్పుడు యుధిష్ఠిరుడి గురించి అడుగుతున్నారు, నెక్స్ట్ భీమసేన, నెక్స్ట్ అర్జున, నెక్స్ట్ నకుల సహదేవులు, తర్వాత కుంతిదేవి. సో వీళ్ళందరి గురించి ఇప్పుడు వాళ్ళు ప్రశ్నించేది ఎలా ఉన్నారు వాళ్ళు.
వాళ్ళకి దుర్యోధనుడు ధృతరాష్ట్రుడి గురించి చాలా వాడిని ప్రశ్నించలే వాళ్ళు తెలుసు, వాళ్ళకి ప్రశ్నించే అవసరంలే. వాళ్ళు అధో మార్గంలో ఉన్నారు, వాళ్ళు నరకపథంకి వెళ్ళే ద్వారంలో ఆ విధంలో ఉన్నారు వాళ్ళు. సో వాళ్ళ గురించి ఏం ప్రశ్నించారు? సో చాలా వాళ్ళు ప్రశ్నించారు. ఒతేను కూడా వాళ్ళకి కూడా ఉద్ధరించేదానికి తర్వాత వాళ్ళు మరలా హస్తినాపురికి తిరిగి వస్తారు రిటర్న్. సో వచ్చింది వాళ్ళు మరలా అక్కడ ఉండే రాజ్య సుఖంని అనుభవించేదానికి వచ్చి రాలేవాళ్ళు. వాళ్ళు ధృతరాష్ట్రుని ఉద్ధరించడానికి ఎప్పుడైనా ఈ వ్యక్తి ఆ ఈశా స్వభావం, అసూయ స్వభావం విడిచి సన్మార్గంగా వెళ్తారా అనేదానికి మార్గదర్శనం ఇచ్చేదానికి వస్తారు. సో విదురుడు, యుధిష్ఠిరులు వీరంతా ఒకే కేటగిరీ, అంతా కూడా పరిశుద్ధ భక్తులు, శుద్ధ భక్తులు, సంపూర్ణ సద్గుణాలు ఇక్కడ చెప్తూ ఉండేది. ఇక్కడ యస్యాస్తి భక్తిర్ భగవతి అకించన సర్వైర్గుణై తత్ర సమాసతే సురా అరావ భక్తస్య కుతో మహద్గుణ మనోరథేన ఆసతి ధావతో భై. సో మనం కృష్ణుడ శుద్ధ భక్తులు అవుతే ఆటోమేటిక్గా మనకు అంత దివ్య గుణాలు మనలో వ్యక్తమవుతుంది. లేకుంటే భౌతికంగా ఉండే వరకు మనకి అవగుణాలే ఎక్కువగా. ఇది దుర్యోధన అలాగే పర్సనాలిటీ మనకు కూడా ఇది కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యం ఇవంతా ఉంటుంది. అయితే మనము యుధిష్ఠిర వంటి మనం భక్తి కార్యాలు చేస్తే మనం పరిశుద్ధులు అవుతే మనకి ఆ దివ్య గుణాలు వస్తుంది. సో ఆ సద్గుణాలు, అవగుణాలు ఉండే వరకు మనము ఒక విధంగా అభక్తులే అని చెప్పేది కూడా అవుతుంది. భక్తులు లేకుంటే మిశ్రిత భక్తులు. ఎందుకంటే శుద్ధ భక్తులు అంటే ఇవి గుణాలు ఆటోమేటిక్గా అది వ్యక్తమవుతుంది. ఇక్కడ చెప్తున్నారు యుధిష్ఠిర మహారాజు, అర్జున, శ్రీకృష్ణుడు. సో వాళ్ళకి ఆర్మ్స్, చేతులు ఉన్నట్లు వాళ్ళ భుజాలు ఇది. సో పర్సనల్గా భగవంతుడు వాళ్ళు రక్షించిన కారణమున వాళ్ళు భౌతికంగా కూడా అన్ని సాధించారు. భౌతికంగా ఎంత అంటే స్వర్గరాజ్య వైభవంకినే ఎక్కువగా వాళ్ళు సాధించారు. శ్రీకృష్ణ భగవానుడు మరియు అర్జునుని సహాయమున అతడు రాజ్యం నేలినప్పుడు అతని రాజ్య వైభవము స్వర్గరాజ్యపు సకల వైభవముల కల్పలను అతిశయించారు. సో స్వర్గరాజ్యం, స్వర్గలోకము అది వేరే లోకం, అది ఇంద్రపురి. సో దానికన్నా ఎక్కువగా ఇక్కడ వైభవం వచ్చింది. ఎలా వచ్చింది అంటే వాళ్ళ ఒక ధర్మ ఆచరణ, వాళ్ళు భగవంతుల శుద్ధ భక్తులు ఉండే కారణంగా ప్రతి ఒక్కటి వాళ్ళకి ప్రకృతి భగవంతుడు వాళ్ళకి అనుగ్రహిస్తారు. వాళ్ళకి ధర్మరాజు వంటి పుణ్యాత్ముడు రాజుచే పాలింపబడు రాజ్యపు శోభ అది ఏ. సో చాలా అవసరం. ఒక మహారాజు, ఎవరు ఆ పదవిలో ఉంటారు వాళ్ళు ధర్మిష్ఠులుగా ఉండేది చాలా చాలా అవసరం. అప్పుడు ఉంటే ఆటోమేటిక్గా వాళ్ళ ఒక అధికారం నుండి అన్ని సంపూర్ణ రాజ్యమే, అది శోభ అంత దీనిగా ఉంటుంది, అంత సుఖమయంగా ఉంటుంది. యథా రాజ తథా ప్రజ. సో దుర్యోధనుడు వంటి రాజు ఉంటే ఆటోమేటిక్గా ప్రజలు కూడా అలాగే ఉంటారు. యద్యదాచరతి శ్రేష్ఠస్ తత్తదేవేతరో జన సయత్ ప్రమాణం కురితే లోకస్తదనువర్తతి. సో యుధిష్ఠిర మహారాజు ఆ ఒక పదవికి ఏమీ అటాచ్మెంట్ లేదు. సో వాళ్ళది రైట్ఫుల్ థ్రోను వాళ్ళ తండ్రి నుండి వాళ్ళకి వచ్చింది. వాళ్ళు దానికి అర్హులు, దానికి కావాలని అంత సద్గుణాలు వాళ్ళతో ఉంది. రాజుకి ఏం కావాలి, క్షత్రియ ధర్మం పాలించేది ప్రతి ఒక్కటి ఉంది. అదే కూడా అన్యాయంగా దుర్యోధనుడు తీసుకుంది. సో వాళ్ళు దాన్ని సహించి వాళ్ళ పెద్ద తండ్రి ధృతరాష్ట్రుడు వాళ్ళతో భాగ్య అయిందని. సో అయింది. ఎనీవే, మాకు కొంత పల్లీలు ఇవ్వండి, ఒక 5 పల్లీలు ఇవ్వండి చాలు, మాకు మన ఒక బాధ్యత, మేము మన రెస్పాన్సిబిలిటీస్, మన డ్యూటీస్, మన కర్తవ్యం మనం చేస్తూ మన జీవనోపాయం చేస్తాం మనం. సో దాన్ని కూడా వాళ్ళు స్వీకరించలే. సో అప్పుడు అనివార్యం, మహాభారత యుద్ధం అనివార్యం. సో మరలా వాళ్ళకి ఆ రాజ్యం దొరికింది వాళ్ళకి. సో మరలా చెప్తారు
36 years తర్వాత వాళ్ళు మరలా వాళ్ళు రూల్ చేస్తారు. యాక్చువల్ మహాభారతం మొదటి కూడా వాళ్ళు ఎంతో సంవత్సరాలు వాళ్ళు రూల్ చేశారు ఇంద్రప్రస్థ. అప్పుడు తర్వాత 14 సంవత్సరాలు వాళ్ళు వనవాసం, 12 సంవత్సరాలు వెళ్ళి తర్వాత మరలా రిటర్న్ వచ్చి మరలా వాళ్ళు రాజు అయి మరలా 36 years 36 సంవత్సరాలు వాళ్ళు రాజ్యభారం చేస్తారు. సో యుధిష్ఠిర మహారాజు. సో అంతే కాదు, వాళ్ళు రూల్ చేసింది కాదు, తర్వాత దాన్ని కంటిన్యూ చేసే ఒక మనుమడు పరీక్షిత్ మహారాజ్ చెప్తారు. అది రెస్పాన్సిబిలిటీ వెనకాలి రాజు. వాళ్ళు అంత చక్కగా చేస్తుండ్రి, తర్వాత వాళ్ళు కంటిన్యూ అయ్యే నెక్స్ట్ జనరేషన్ కూడా కంటిన్యూ అయ్యారు. వాళ్ళు ట్రైన్ చేస్తుంటారు, వాళ్ళు శిక్ష ఇచ్చేవాళ్ళు, వాళ్ళు నెక్స్ట్ వాళ్ళు వాళ్ళ ఆధ్యాత్మిక పురోగతికి వెళ్తుంటారు. సో ఫుల్ మెటీరియల్ రెస్పాన్సిబిలిటీస్ కూడా పర్ఫెక్ట్గా చేస్తుండ్రి, స్పిరిచువల్ రెస్పాన్సిబిలిటీస్ కూడా పర్ఫెక్ట్గా చేస్తుండ్రి. సో ఇది రాజర్షి యుధిష్ఠిర మహారాజ్. రాజు కూడా ఋషి కూడా. సో అన్ని దీని నుండి ఉండేది. యుధిష్ఠిర మహారాజు ధర్మమునకు చిన్నమై ఉండేది. శ్రీకృష్ణ భగవానుడు మరియు అర్జునుని సహాయమున అతడు రాజ్యము నేలినప్పుడు అతని రాజ్య వైభవము స్వర్గరాజ్యపు సకల వైభవంలో కల్పనలను అతిశయించాడు. అతని నిజ బాహువులో శ్రీకృష్ణ భగవానుడు మరియు అర్జునుడే. ఆ విధంగా అతడు సర్వుల వైభవమును అతిశయించాడు. అట్టి వైభవం పట్ల అసూయాగ్రస్తుడైన దుర్యోధనుడు ధర్మరాజును కష్టంలో పాలు చేయుటకు పెక్కు ప్రణాళికలను యోచించాడు. చివరకు కురుక్షేత్ర యుద్ధం కూడా కల్పింపబడింది. ఆ యుద్ధానంతరం ధర్మరాజు తన న్యాయబద్ధముగు రాజ్యమును తిరిగి పాలింపగలిగాను. ఆ విధంగా అతడు ధర్మము యొక్క గౌరవాదరములను పునఃస్థాపించను. ధర్మరాజు వంటి పుణ్యాత్ముడు రాజుచే పాలింపబడు రాజ్యపు శోభ అది ఏ పర్ఫెక్ట్ వెల్ఫేర్ స్టేట్. యుధిష్ఠిర మహారాజు చెప్తారు ఎంతగా అంటే ఆ ప్రకృతి కూడా సంపూర్ణ కోఆపరేషన్. అతి ఎండరా ఉండదు, అతి అంత వర్షం ఉండదు, ఉంది అన్ని కావాలి మనకి. సూర్యం ఇది కాంతి కావాలి, మనకి వర్షం కావాలి, ప్రతి ఒక్కటి ప్రకృతి ఏముందో గాలి ప్రతి ఒక్కటి కావాలి. ಮತ್ತೆ ఎంతగా కావాలి అంతగే అని చెప్తారు. సో యావది కూడా ఎక్కువగా లేదు. ఒక్కొక్క టైం మనకి అయ్యో ఇంత వర్షమా ఇప్పుడు నిలుపుతుంది వర్షం అనిపిస్తుంది, ప్రవాహం ఫ్లడ్స్ అంతా. ఒక్కొక్క టైము అంత హీట్ తడుచుకునే కాదు, మాకు సహించే కాదు, అంత హీట్ ఉంటుంది. సో అది కూడా మనకి ప్రాబ్లం. హీట్ ఒక టైము అంత చలి ఉన్నప్పుడు హీట్ కావాలి అనిపిస్తుంది, అది హీట్ వచ్చినప్పుడు కొంత కోల్డ్గా ఉంటే బాగుంటుంది. సో భౌతిక జగత్తు ఉంటే ఇది ఉంటుంది. ఇది సౌత్ చెప్తారు పర్ఫెక్ట్ రూల్. ధర్మరాజు వంటి వ్యక్తులు ఉంటే ప్రకృతి కూడా బెస్ట్ క్లైమేట్. ఒక టైం ఎంత బాగుంటుంది, అది హీటు లేదు, కోల్డ్ లేదు, ఆ వర్షము అంత పెద్దగా లేదు, అంతా కూడా ఎంత కావాలి మాకు అంతగా. సో ఆ సీజన్ అదే ఫుల్ ఇయర్ వర్ష పర్యంతం అలాగే ఉంటుంది. ఇది లేకుంటే ఈ హీటు కోల్డ్ విపరీతమైన ఎక్స్ట్రీమ్స్ వెదర్స్ సో ఇవంతా ఉండదు. యాక్చువల్లీ ఇవి ఎక్స్ట్రీమ్ వెదర్స్ అని ఉంటే ప్రభుపాద చెప్పేది అంతా చాలా ఒక పాప ప్రదేశాలు ప్రభుపాద. ఎందుకంటే కొన్ని కంట్రీస్ ఉన్నాయి చాలా కోల్డ్ ఉంటుంది, ఫుల్ ఐస్ -degrees, అంటే ఎండ అంటే చాలా విపరీతమైన ఎండ కొన్ని కంట్రీస్. సో అదంతా చెప్తారు. ఇది అంటే ఇక్కడ ఎక్కువ పాపం దీనిగా ఆ ఒక అట్మాస్ఫియర్స్ అంతా క్లియర్గా ఉంటే అంతా కూడా ఇది దీనిగా ఉంటుంది. వెదర్ కూడా పర్ఫెక్ట్గా ఉంటుంది, యావది కూడా విపరీతంగా ఉండదు. వర్షం విపరీతంగా ఉండదు, ఎండ విపరీతంగా ఉండదు, చలి విపరీతంగా ఉండదు. ప్రతి ఒక్కటి కూడా ఐడియల్, ఎంత కావాలి ఎంతగా అంటే చెప్తారు. యుధిష్ఠిర మహారాజు టైంలో ఎవరికైనా మృత్యు వద్దు అంటే మృత్యు కూడా రాదా. మృత్యు పురుషుడు కూడా ఇంత ఇది వైకుంఠమే స్థాపించారు ఎవరు, యుధిష్ఠిర మహారాజు. సో దీంట్లో ఏమి యొక్క భౌతిక క్లేశాలు లేదు ఎవరికి. నాదయో వ్యాధయో క్లేశం, యావో దేహ క్లేశాలు కావచ్చు, లేకుంటే ప్రకృతి ఇది ఆధ్యాత్మిక ఆది భౌతిక ఆది ఏది కూడా లేదు. మృత్యు కూడా ఎవరికి వద్దు అంటే అది కూడా రాదు. ఆ విధంగా యుధిష్ఠిర మహారాజు ధర్మతత్వాలు పాలించింది. పాలించేది నుండి వాళ్ళ ప్రజలు కూడా వాళ్ళు
వాళ్ళు ఫాలో చేశారు అన్ని దాంట్లో ఐడియల్. సో వాళ్ళు వెనకాల సమయంలోనే యాజస్సు యజ్ఞ చేశారు. తర్వాత వాళ్ళు ఇది అయినాక అశ్వమేధ యాగాలు చేస్తారు, 1, 2, 3. సో అశ్వమేధ, సో అన్ని దీని నుండి వాళ్ళు దీన్ని పాలించారు వాళ్ళు యుధిష్ఠిర మహారాజు. ఆమెకు ఎంతగా ఫైనల్ గా భగవంతుడ విడిచి వెళ్ళినాక, భగవంతుడు తన ధామానికి వెళ్ళిన తర్వాత ఇది వినిందే యుధిష్ఠిర మహారాజు, వాళ్ళు కూడా నా బాధ్యత కూడా అయింది, నాది కూడా ఇంకేమీ రెస్పాన్సిబిలిటీస్ లేదు అని త్వరనే వాళ్ళు కూడా భగవద్ధామానికి వెళ్ళిపోయారు. సో యుధిష్ఠిర మహారాజు భగవంతుడ ఆజ్ఞ పైన, భగవంతుడు ఆదేశం పైన, భగవంతుని కోసం వాళ్ళు ఆ పొజిషన్, ఆ పదవిలో ఉన్నారు. లేకుంటే వాళ్ళకి ఇంట్రెస్ట్ లే. వాళ్ళకి భగవద్గీతలో మేము వినింది, అర్జునుడు నేను యుద్ధం చేయను, నా కోసం ఇంతమంది మరణం అవుతుంది, వాళ్ళ హింస అవుతుంది, ఇది గొప్ప పాపం ఇది. సో ఎంత పాయింట్స్ చెప్తారు అర్జునుడు. అదే విధంగా యుధిష్ఠిర మహారాజు కూడా యుద్ధం అయిన తర్వాత చెప్పారు, నా కోసం ఇంత అన్యాయము, నా కోసం ఇంత మంది మరణము, ఇంత రక్తపాతం, ఇదంతా, సో నాకు వద్దు రాజ్యం, నేను చాలా గొప్ప పాపి నేను అని యుధిష్ఠిర మహారాజు. తర్వాత శ్రీకృష్ణుడు ఫస్ట్ కన్విన్స్ చేయడానికి ప్రయత్నిస్తారు. తర్వాత భగవంతుడ ఇచ్చ భీష్మ పితామహుల ఒక గొప్పతనం మనకు చూపేదానికి, వాళ్ళ కీర్తి చూపేదానికి భగవంతుడు శ్రీకృష్ణుడు యుధిష్ఠిర మహారాజుని వాళ్ళతో తీసుకొని వెళ్ళి వాళ్ళు కన్విన్స్ చేస్తారు, ఇది భీష్మ పితామహ లేదు, ఇదంతా శ్రీకృష్ణుడ ప్రణాళికల పైన జరిగింది ఇది. సో నీ వంటి శుద్ధ భక్తులు, భగవంతుడు ప్రతినిధులు ప్రతిష్ఠించేదానికి భగవంతుడు చేసింది. సో నిన్నుండి ఇదంతా ఇంత ఇది కాలేదు అని వాళ్ళు కన్విన్స్ చేసి తర్వాత వాళ్ళు స్వీకరించే వాళ్ళ పదవి. సో ఇది యుధిష్ఠిర మహారాజు రాజర్షి, కంప్లీట్లీ చెప్తే అన్ని విధంగా శుద్ధ భక్తుడు, ఏది ఒక అవగుణాలు లేదే లేదు యుధిష్ఠిర మహారాజు. ధర్మమునకు చిన్నమై ఉండెను. ధర్మరాజు యుధిష్ఠిర. ఓకే, హరే కృష్ణ. అందరికీ ధన్యవాదాలు.